그만하자. 헤어지자고. 그래서 헤어지기로 했어? 당연히 싫다고 했지. 역시. 대신 조건이 있어. 계약서? 그럼 둘이 관계가 뭐야? 스킨십 안 하기로 했잖아. 되게 갑질하네. 예방식대로 할 거야. 어떻게? 나랑 가짜로 썸 탄 척 합니다. 나를 믿기로 질투심을 유발하겠다는 거잖아. 이따 저녁 같이 해요. 오늘은 저랑 선약이 있어서요. 한강진, 내가 신경 써야 하는 자랑. 다행이네. 작전이 먹힌 거니까. 오 대박이다. 너 혹시 그 사람 좋아했어? 친구한테 고백해 본 적 있어? 남녀 사이에는 친구가 없는 거야. 네, 맞아요. 얘 남은 친구. 산 지켜달라고요. 나 사랑해. 설레지만 불안한 사람? 설레진 않지만 편안한 사람. 저는. 나는. 하윤이 못 고르겠다. 또. yn espíritu. 놀아. 넌. Bien. 뭐. 그거 비밀 돼. 두 손에. 다행이다. 네. 다행이다. 다행이다. 우리는, 다행이다. 한글자막 by 한효정